안녕하세요. 제2회 열기호 시작하겠습니다. 이번 사연은 익명님이 보내주신 사연인데요. 그럼 사연 들어가 봅시다. 안녕하세요. 저는 초등학교 여학생입니다. 저는 2학년 때 은따와 왕따를 당했습니다. 그래서 친구들 앞에서는 믿는 것처럼 하지만 뒤에서는 믿지 않고 있습니다. 2학년 때 저랑 왕따 시킨 친구와 3학년 때 같은 반이 되었습니다. 2학년 때 왕따 연로는 화해를 항상 뛰었습니다. 그래서 저는 가해자 1팀이와 단짝이었습니다. 저는 항상 그 친구랑만 다녀서 우리만 전체가 가해자 1팀과 단짝인 것을 알고 있습니다. 그런데 하나밖에 없던 그 친구가 전학을 가게 되었습니다. 전 그날 계속 울었고 저는 혼자가 되었습니다. 6월 초에 한 친구가 전학을 와서 저는 그 친구와 단짝이 되었습니다. 제 단짝은 정말 착한 친구입니다. 저도 그 단짝을 믿고 싶지만 믿는다는 것이 저에게는 조금 힘든 일입니다. 어이가 없겠지만요. 저에게는 그 단짝밖에 친구가 없습니다. 아마도 전 2019년도에는 전학을 가야 합니다. 단짝은 아마도 2019년 2월달에 전학을 갈 것 같습니다. 만약 단짝이 전학을 가면 전 누구랑 지내야 할까요? 그리고 저도 전학을 가야 할 것 같은데 저 너무 힘들어요. 도와주세요. 그리고 땡깨가 고맙고 미안해. 그리고 사랑해. 난 너가 있어서 행복해. 네, 사연 잘 들었습니다. 익명님이 많이 힘드시겠어요. 익명님의 단짝께서 전학을 간다면 슬프겠지만 익명님도 새 학교로 전학을 가셔서 새로운 마음과 새로운 친구를 다시 시작해보는 것은 어떨까요? 여러분들 댓글로 많은 조언 부탁드립니다. 이상으로 제2회 열기를 마치겠습니다.